จะไม่มาบ้างจะน้องสอบปุ๋ยบ้างแต่ดีนะไม่ได้ปุ๋ยครับเสียนี่เนี่ยไม่ได้เลยมีสบู่นั่นแม่เนี่ยดีมากตาตาวันดีครับโอเคจ้ะจะน้องนั่นแม่ก็รอคุณรอบ้างเนาะจะน้องก็ดีและชีตอนนี้กูช่วยกอมตีมาดีที่ช่างสักข้ามาเนาะดียงสีมายิ้มเนี่ยตามอยู่ท่าบ้านโอเคจ้ะโอเคดีดอนุกุสิเบชองสแกนเนี่ยชินีลีเปียวปะไปบาล่ะดีสิเบชองสแกนมาลูยิบะลาวชิเลยพี่รอเบดีตาก็ลูริเลยตรุก็เบเชิงก็ย่องนี่จ๋าล่ะครับโอเคเสียดิลูจนเราสิดีสิชองเนี่ยชินีขาจ้ะรอจนนบายยังเต็มปะเชิงเนาะเสียเนาะแต่ก็รออานาติ้งปีกระเดะลาได้สิชองชิเนาะเสียเนาะไอ้กระเดะก็ซาปิรอมาลาได้สิชองก็รอ2000จ่อละวนเจนละชิเนาะสรุปตัวมีก็รอชาโดว์มิวในแท้ก็ป่าไหมพี่ลูกเชนไลโกนีน่าตัวไว้ป่าไหมพี่ลูกเชนดีโมสุรุเลยป่าไหมชันตองรุกันนี่ป่าเนาะปีนอกไปดีซิชองนอกท่านนัทองโจเนาะดีนัทองนัทเซตตงมาไหมนัทองโจตงทองนี่บ้าไทยออกแล้วเนาะสรุปก็จันนรุเลชิสังขารคือลงอันตายตามมาจันนรุอีก็รองาทองนี่บ้าเราเชื่อเราเชื่อเนาะนอกปีเรามาตุรุเลยดีนอกไปเทลาได้หาเลสุนาดีโมสุชิเปชันดีโมสุนี่นาตัวไอ้ลอยกอรุชาโดรุกันอีลาดมีอะไรที่อนาติ้งบียาลาดานัทองโจวเนาะสุรกะดีนทองนั่นเสตตงมาซีปุติมาได้ชิมาเทลาลาการอนัทองโจวเนาะสุรกะอารมณ์ปองการอง่าทองนี้บาชิดเอาเนาะโอเคลูยี่มีอะไรสุรเลยดีสแกมาบลูแค่เกิดชินเลยเนี่ยคู่นี่ทำมาแค่เคลมีอะไรแบบนี้อุดิการอฟาร์มาอุโซนี่เราตุลุสัสยาลาดงาตุลุยี่ชิชาพูเล่แค่เคลเนาะแต่ชิชาพูแค่เคลสุรตุชุกะအမျိုးရှိတော့အစဉ်ပြည့်တဲ့အမျိုးအိမ်မဝင်နေတချို့ကြတော့အမျိုးတွေမပါခါကြတော့ဟိုယာယီတဲမာရူဟိုဒီဗော်ရာဆောင်မာတော့ចောင်းပိတ်ထားတော့ចောင်းဆောင်မာရူအဲ့လိုမျိုးတဲနေရတယ်ပြီးလို့ရှိရင်တချို့ကကြတော့လေမူးကားတွေမလုံမလောက်တော့ဈာထဲမှာမူးလဲရတော့ဟိုမူးဆူတာတွေရှိတယ်ပြီးတော့နေပူထဲမှာလည်းဟိုချက်စားနေရတဲ့ဟာမျိုးရှိအောင်เนาะပြီးတော့မှဒီထက်ပူခက်ခဲတာရိတ်ခါအောင်เนาะဟိုပူဆူတာတော့အဲ့ဒီသူတို့ရောက်လာတဲ့အချိန်မှာရိတ်ခါလဲကာလန်ပိတ်အောင်เนาะကာလန်ပိတ်တဲ့ခါကြတော့ရိတ်ခါထဲမှာပူခက်ခဲတယ်ပြီးလို့ရှိရင်ရည်အောင်เนาะရည်လဲခက်ခဲတယ်ဟိုမူးမကြသေးတော့ရည်အားလဲသူတို့တဲ့ညာခက်ခဲတယ်ဆိုတော့အဝေးမှာတခါအောင်နော်ရည်လဲနည်းနည်းပါရှိတဲ့ဟာလေးနဲ့ပဲစင်ပြအောင်သူတို့ဟိုတောက်တုံနေရအောင်နော်ဟုတ်ကဲ့ခုနကပြောသွားတဲ့အထဲမှာဆိုရင်ပေါ့နော်ဒီရည်ခက်ခဲလည်းရှိတယ်ပေါ့နော်ဆိုတော့လက်ရှိခက်ခဲကိုဆရာတို့အနေနဲ့ဒီဆရာတို့ဒီအုတ်ချုပ်ရေးအပိုင်းဘက်ကနေဘယ်လိုကူညီလှုပ်ဆောင်ပေးနေလဲဘယ်လိုဖြည့်ရှင်းပေးနေလဲပေါ့နော်နှစ်တိုင်းလောက်တော့ daily လို့ပေါ့နော်ကျွန်တော်တို့ကတော့ဒီပြဿနာကိုဖြေရှင်းနေရအောင်နော်အခုထိဖြေရှင်းနေရတော့အောင်နော်အချို့ community အနေနဲ့ခါကြတော့သူတို့ကဟိုတခြား solution တွေပြန်တင်တောင်းပေးတော့မှဒီလက်ရှိကျွန်တော်တို့လောက်ထားတဲ့ရည်ကတော့ compound တွေကဟိုမူးရည်အောင်နော်မူးကြတဲ့ရည်သူကဒီထက်ပေါက်မရှိခါကြတော့ဒီရည်နဲ့ပဲလောက်တော့အဆင်မပြေတော့ဘူးမူးမရရင်ရည်မရှိဘူးဆိုတော့ဒီဟိုရည်ထက်ပေါက်ရှိတဲ့နေရာချောင်းကြီးကနေတွေ့တဲ့ခါကြတော့ကျွန်တော် solution တွေကိုတောင်းခံပြီးတော့အောင်နော်ဒီရည်ဘုံကဆတိုင်ရည်ကဆရောပိုက်ရည်ကဆပြန်တောင်းခံတော့တချို့ solution တော့ရောက်လာတယ်ဒါပေမဲ့လည်းဟိုအခုထိဖြည့်ရှင်းနိုင်လားဆိုတော့မဖြည့်ရှင်းနိုင်သေးတော့အောင်နော်ဟိုနည်းနည်းပူပြီးတော့မှတက်တာရုံပဲရှိမယ်အဆင်ပြေရတော့မရှိသေးဘူးဆိုတော့ကျွန်တော်တို့မှရည်တိုင်ရည်တို့ဟိုရည်ပိုက်တို့ဟိုထပ်လို့တည်တော့အောင်နော်ဟုတ်ကဲ့ပါပြီးတော့လူရည်တိုးလာတယ်ဆိုတော့ဒီစကန်ထဲမှာကဒီအဆောက်အုံလုံလောက်မှုတွေရှိလားပြီးတော့တို့ခုနကျွန်တော်တို့လည်းတွေ့နေရဒီအဆောက်အုံပြူတွေစောင့်နေတာတွေ့ရတယ်ပေါ့နော်ဆိုတော့ကဒီဆောက်လုပ်နိုင်မှုတွေကဆရာတို့ဘက်ကနေရောဘလို့ကူညီပြီးတော့လှုပ်ဆောင်ပေးနေတာလဲအဓိကအဖြစ်တော့ပါရမအုပ်ဆောင်နေတော့ကျွန်တော်တို့ကူညီပေးနိုင်တာကသူတို့ဒီနေထိုင်ဖို့နေရာထိုင်ခင်းလေးအောင်เนาะဒီချမ်းမြေလေးတော့ကျွန်တော်တို့ချပေးလို့ရအောင်เนาะဒါကတော့တက်ဆိုင်ရာနဲ့တက်ဆိုင်ရာလူကြီးနဲ့ဟိုကျွန်တော်တို့ချပြပေးတယ်ဒါပေမဲ့လည်းဒီသူတို့အတွက်ထားဖို့လဲနေအောင်เนาะမူကားတွေအဲဟာကျတော့သူတို့အတွက်အခက်ခဲကျွန်တော်တို့အခုထိဖြစ်စည်းနေတော့ရအောင်เนาะလူရှင်တွေချပေးနေတော့ပဲဟိုလူရှင်ဖက်ကနေတော့ဟိုကူညီပေးပါတယ်ဒါပေမဲ့တချို့တော့အရာတွေမကူညီပေးနိုင်သေးအောင်เนาะလက်ရှိထိဒီလူတိတွေထဲမှာကဟိုတချို့ကတဝဲလောက်မူးနိုင်တယ်တချို့ကတော့ဟိုအကလုံးနေပါမူးနိုင်တယ်တချို့ကဟိုလူအနေတိတော့เนาะဒါမှဆိုလို့ရှိရင်သူတို့အတွက်အိမ်ဆောက်ပြီးပြီဆိုလို့ရှိရင်ဒီလူအတဲ့အိမ်တုံးဆောင်ပြီးစီးဖြစ်တဲ့ရေဘုံတို့သမင်းဦးတွေလည်းသူတချို့ကြတော့တစိတ်တိတိတော့ရရည်ဒါပေမဲ့အိမ်တိုင်းနေပါတော့မရသေးအောင်เนาะဆိုတော့အဲ့ဟာလေးလည်းကျွန်တော်ထပ်ပြီးတော့မှကူညီပေးဖို့လူအတော့เนาะဟုတ်ကဲ့ဟုတ်ကဲ့တဖက်ကလည်းစာနာရိတ်ကအခက်အခဲရှိရဆိုတော့လေနော်လက်ရှိဒီစာနာရိတ်ကအခက်အခဲဟောဘယ်လိုဖြေရှင်းနေကြလဲဒီမှာကြတော့အခုလက်ရှိလိခါကကြတော့ကျွန်တော်တို့ဟိုခါတိုင်းဆိုလို့ရှိရင်ကျွန်တော်ကကားနဲ့လာခါကြတော့ဒီမှာလာထုတ်စားရုံပဲနော်အခုကြတော့အဲ့လိုမဟုတ်တော့ဘူးကျွန်တော်တို့စစ်ချင်းနဲ့တတ်တက်ရအောင်နော်လက်ရှိအောင်နော်လက်ရှိကျွန်တော်စစ်ချင်းနဲ့တတ်တက်ပြီးတော့မှဒါကလည်းလုံလောက်မှုမရှိပါဘူးဒီကျွန်တော်တို့တည်တဲ့ဟာကဟိုတအင်းထောင်ကို3ကီလို4ကီလိုရမှာလားဆိုတာအောင်နော်သူတို့တက်တပတ်စာလောက်ဖူလုံးမူရရှိအောင်အရင်လိုမျိုးတလားစာကျွန်တော်တို့မထုတ်ပြနိုင်တော့เนาะဟုတ်ကဲ့ဒီစံတွေကိုခြေတောက်နဲ့သွားတက်ရတယ်ဆိုတော့ဒီ
ที่บลูพี่ด่าเลยพี่กาแลนไปด่าแล้วนั่นหมดเลยแล้วไปรอซาไปด่าเลยปนันลาเราชิบเลยแล้วไปด่ากันพี่เป็นนั่นล่ะเย่ร่มหัวได้ไหมอือชินีมามูตีไปแล้วมาไปไล่เพื่อนไล่อะไรแบบนี้เนาะสุดอือต้องเจนนี่บ้านเราต้องเจนเราชิบเนาะพอมาส่งเจนเขาจะรอดีนับบ้านเราไปเลยพี่รอหน้าจะเจนเขาจะรอคือตลาดนี่บ้านเราไปเนาะสุดคือตลาดเลยตลาดพี่เราไหมสุดต้องเจนชิบเนาะแล้วไปด่าอะไรดีกับเจ้าเองอ่ะบาลูเปลี่ยนเลยบาลูที่ไหนพี่จนเราถึงเราดีซีเอตีมามูจังเนาะดีเนสซาแต่เช้ามาซีเอตีมามูจังอือทายกันดีทุกไปเป็นไรได้ลูกจนเราอยู่สัตว์อ่อนโอเคสุดยิ่งกับผู้แข่งขันอะไรเจ้าหญิงอ่ะว่าเลยแล้วไปไล่ลูกล่ะแล้วไปไล่ลูกแข่งขันอะไรลูกเปลี่ยนลูกยังไงนะดีซีเต็มมือจังเลยพี่เด็กพี่ลูกเชนดีซีเต็มมือลูกอือแล้วไปไล่ได้ยังพี่ลูกเชนจนเราลูกอยู่ตัวปลาลูกไปยิ่งขาเลยแข่งขันชีเด็กพี่ลูกเชนดีลูกเชนนี่เนี่ยปลาลาเด็กตัวจังเลยอือพี่ไหนเนาะโอเคแล้วไปทารสุดยทายสุยากูว่าเลยบาดองสูจินเลยโอเคพี่จันทร์อันนี้ก็จะรอตุลูกูเนาะดีแทงสุยาดีกูจันทร์รู้กูดีสิช่างตัวเนาะแล้วดีโอ้เพื่อนปีผู้จันทร์รู้กูอู้เป็ดชินีเป็ดชิงข้ามามุสุจันทร์รู้กูอู้ยิ่งขาดีกูลุลุลละเต็มขึ้นเนาะพี่รอดูได้เช่นสนับเท่าทามมือกุญย์ดีกูลุลุลละเวลาสิชินะโอเคอะไรว่าตุลูกุญย์ต้องชินะเนาะไทยสุยาเป็นยังไงเด็กก็ว่าบางอย่างต้องสุชินะเป็นยังไงเด็กก็จะรอจันทร์อันนี้เนี่ยดีสักฮันคือลงตมะก้าเนาะจันทร์รู้มีมาปีตีปีเนี่ยอันนี้ถ้ากูจะโน้มเยี่ยมมาปีตุปีลงมาชี้ได้อุดีสิช่างเนี่ยได้ปีตุรีกูกูมีตั้งสิเช่นได้ตุรุกูดีเนี่ยได้มาหรืออะไรเนาะสิช่างได้มาจอดได้มาอุดีกูอันนี้เลยหรืออะไรตุรุจะโน้มเงินใช้ไม่เหมือนยาผู้ตุรุกูกูมีตั้งเช่นอะไรก็ดีสิกังสีกูไปเป็นผู้เนาะตุรุเย่เลยอะไรกูหันตาไปผู้ในงานตะการกูมีตั้งเช่นได้พี่ลูกเชนจะโน้มคุณลุงยูเดาข้ายาวนี่ได้สิช่างนี่กูกูยี่ดีหรือถ้าเช่นสนับท่าทำมือกูดีแทบปุ๊บไปผู้จันทร์เราตั้งสูเลยโอเคสิบเอ็ดช่องนี่กูกูยี่ปีนี่เด็กเพื่อนกูย่อตั้งสูจินารีสิล่ะว่าเลยบารีตั้งสูจินะตั้งสูจินะส่วนใหญ่บ่ดีการดีเอขากูผู้ผู้ผู้ละลงเลยยากสิจินะเนาะผู้เอ็นทองเอ็นทองสูจินะตลาดสาวผู้ผู้ละลงเลยยากผู้กูกูยี่ตั้งเช่นพี่ลูกเชนดีอัติทลาได้หรือทุเตยอ๋อหรือห้องเตยอ๋อดีมาโดนกูมาจมตีนี่ยากได้ยี่แค่แค่เลยเนาะสุดยอดดียี่แค่แค่เลยกูเลยตัวแพทย์ตารางคะแนนกุญยีพิเศษเนี่ยอุปมาสุดเช่นจำนวนลูกค้าคือยี่กูเส้นเต็งอะไรสุดรอดีเซลผู้รีทรานสปอร์ตเชนตัวผู้ละตัวละผู้เตะดีดัชสีผู้รีหรือไรพิลุเช่นจำนวนลูกป้ายรีแล้วหรือไม่พิลุตังกี้อ่ะที่การเราตังกี้อ่ะเนาะตังกี้อะไรมันล้มเล่าตีรอตัวกูดียี่บ้านเย่ยี่ขาบ้านเย่กุญยีตั้งเช่นอ่ะโอเคกูมีตัวเลขจำนวนรีพิงกูจะช้าบารีมีพิเศษเพียงเช่นเดียดีในงานเด็กกาพิเศษเนาะดีเป็นในงานมาชีได้เพื่อซีพิเศษจำนวนต้องสูดเอาเช่นต้องสูดเช่นเอาเนาะและเช่นจันทร์รุ่งยามมาตบีลงมาเสร็จจังเลือกข้าวยาวนี่จ้าเลยเนาะสูดเอากระลีเลยมีบ้านแม่พี่กงจ้าเลยอู้ติชูดมีบ้านจ้าเลยตาตมีดีตีส่งกงจ้าเราเนาะสูดเอากะดีจันทร์รุ่งยามมาปีด้วยมาจังเช่นนี่เลยปีดูดีกูดีแทบปูลงเชียงเลยเพราะว่ามีอย่างเลิกปีสิเช่นเอาเนาะอุปมาสูดเช่นจันทร์รุ่งตัวอันเดียปีส่งหน่อยปีส่งพี่เด็กเล่นในจีอันเดียกันนี่พี่ลูกเช่นดีเรียนอันเดียกันนี่อู้ช่อช้าไหนแม่อันเดียช่อช้าไหนแม่อู้สนิมอยู่เลยกูจันทร์รู้กูกุญปีสิเช่นอุปมาสุดเช่นเออเอลิมานินสิสแตนดูพิเศษเนาะเอลิมูกูสิช่างได้มาอู้กุญปีสิเช่นเนาะแต่แม่เอดารีมายากแค่หรอมาจันทร์รู้สิช่างได้มาดีนูไฟส์ของพี่ตามมาไปผู้ในงานการกูกุญต้องเช่นได้พิลุต้องหันเช่นได้พิลุเช่นดีสิช่างปีตุรีสิลูกตาเช่นสนาท้าทามุกุญดีอันยังทรงโอ้ดีแทบปูพี่เรามาที่ยาวปีผู้แล้วจันทร์ต้องสวยชิมาเดียวพี่ลูกเชนจันทร์รู้ดีมีออนไลน์เล่ายากันดีอันอย่างสมยาตั้งผู้ดีแทบปูพี่เรามามีออนไลน์กูเยอะอยู่ไปสู้ผู้จันทร์กูยิ่งต้องสวยชิมาเดียวโอเค